ดีทุกคน วันนี้เราจะมากินส้มกันเนาะทุกคนเนาะ ฮอบดึกจ้ะทุกคน 10 โมง 10 โมงกว่าๆ แล้วเนาะ มากินส้มกันมื้อนี้ก็สิเลิกเนาะทุกคน เฮาก็ว่าเลิกงานกะทุ่มหนึ่งนั่นละ แล้วก็เมี้ยนเครื่องเมี้ยนของก็แล้วก็พอดี 8 โมง 25 เนาะ หรือว่า 25 นาทีเนาะทุกคนเนาะ เฮาก็ไปซื้อของเฮาแล้วเนาะ ของส่วนตัวเฮา เพื่อกลับมามันก็สิเข้า 9 โมงแล้วทุกคน เพื่ออาบน้ำแล้วอิหยังแล้ว มันก็ 10 โมงกว่าๆ แล้วทุกคน บ่ระยะห่างเนาะ ฝากกดไลค์ กดแชร์ กดติดตามยายนะทุกคนเด้อ ยายพากินพาเที่ยวเนาะ บางคำก็อาจสิหลงสิลืมไปนำ เป็นคนขี้หลงขี้ลืมทุกคนเนาะ สบายดีพี่น้องทั้งฝั่งลาวฝั่งไทย แล้วก็ต่างประเทศกันเนาะทุกคนเนาะ หลงๆ ลืมๆ เป็นแบบว่า เป็นแบบเจอเสเวนทุกคน จะเป็นจั่งใดเนาะ แบบคล้ายๆ แบบจิตใจบ่อยู่กับเนื้อกับตัวนะทุกคน โอ้โห เป็นหยังเนาะ ช่วงนี้บ่จักว่าเป็นอิหยัง บ่ระยะห่างเนาะทุกคนเนาะ เฮากินกันเลยทุกคน แฮงดึกกันทุกคนเนาะ ลืมบอกไปทุกคน นี่คือลูกสละเนาะทุกคนเนาะ พาแต่เกิดก็บ่เคยกินละทุกคน แล้วมากินเนาะ เนื้อมันคือแบบว่าแซ่บเนาะทุกคน หอมหวาน หอมเย็นเนาะ คือแซ่บเนาะทุกคน หวานสมๆ นะ บ่เคยกินนะ เห็นแต่ในคลิปหรือในอิหยังเนาะ เขาลงเนาะ กำลังกินเป็นครั้งแรกในชีวิตเนาะทุกคนเนาะ บ่ว่าระยะห่างเด้อทุกคนเนาะ กินนำกันเด้อทุกคน กินส้มเนาะ ยามแลง ยามดึกทุกคน บางวันมันอยากสุกแล้วทุกคนเนาะ ร้อยประกอบ มันบ่ดิบ มันสุกอะ มาเอาตัวสุกให้ ว่าผมเท่ากันอันกันเนาะ เอาส้ม นี่คือหมากเหิมเนาะ ค่ะ อิ่มกันทุกคน ค่ำเดิกเนาะ นี่คือหน่วยสุกมันเนาะ หน่วยสุกมัน หวาน คือบางกินกับข้าวบางคน อันนี้จะบ่กินเนาะ กินอันนี้มันก็อันนี้ไป หวานฮะ ข้อนี้ก้มกรุบเลยทุกคน หวานเนาะ หวานทุกคน สุกมา มะม่วงน้ำดอกไม้ หวาน หวานหอม มาเถอะมา น้ำมัน อุ๊ย ขอโทษทุกคน เสียงดัง เออ เสียงดังทุกคนเนาะ หวานหอม เบิดเงินก่อนเนาะ อาจจะมากินดุกันต่อแล้วทุกคนเนาะ ย่านอ้วนนะ กินเลยนี่ทุกคนเนาะ ก็บ่กินข้าวนี่แหละทุกคน กินหั้นกินนี่เนาะ คือเฮาจะผ่าไว้เนาะทุกคน มันจะเป็นหนานเนาะ บางคนก็ฮู้จัก บางคนก็บ่ฮู้จักเนาะ เพราะว่ามันยาก มีดเนาะ ครั้งแรกในชีวิตเลยทุกคน จะน้ำปากเหมือนเจ็บเลย นี่เนาะ คล้ายลูกขนุนเลยทุกคนเนาะ คล้ายของหมีบ้านเฮา หนานมัน มันจะมีเปลือกหุ้มมันทุกคนเนาะ แซ่บทุกคน ออกส้มๆ นิดนึงเนาะ โอ้ เปิดเน็ตไว้นะทุกคนเนาะ ขอโทษนะทุกคน เสียงดังก็ได้ อันนี้เนาะ นี่ นี้สิเป็นเกี๊ยห่มเพิ่นเนาะ เกี๊ยห่มนวลมันเนาะ มีเกี๊ยห่มทุกคน นี่ ค่ะ อ้าว ตัวนี้ฝาแฝดทุกคน ฝาแฝดก็คือสองลูกติดกันเนาะ ก็ว่ากินฝาแฝด สิได้ลูกฝาแฝดมาทุกคน บ่เห็นได้ อยากกินเลย น้ำมันทุกคนเอ้ย บ่ออกจะได้ ปักดิน น้ำมันติดอ่ะ เม็ดปลาจักไว้เนาะ มันแกเอามันสะ แม่นหยังเด้ น้ำไก่เลยทุกคน นี่ มันสิทำได้เนาะ น้ำมันก็คือน้ำแตกหรอกว่าเนาะ มันก็คือน้ำเล็บแมวเนาะทุกคน มันแยะมือทุกคน น้ำน่ะ ปัดก็บ่ออกทุกคนเด้อ ติดมือ แยะมือ น้ำน่ะ ไปตามมาปลูกไว้อยู่บ้านเนาะ ช่วงสิเป็นอยู่มั้ง ตัวออกตัวออกแล้วเนาะ ตัวหวานก็หวาน ตัวออกหวานออกส้มๆ ก็ออกส้มๆ นะทุกคน นี่ปลามันต้องไว้เนาะ โอ้ เจ็บโดยทุกคน น้ำมันเจ็บเด้อ มันบ่เจ็บ เจ็บกันเด้อ เรียกว่าน้ำเนาะ น้ำอะไรมันปากก็เจ็บเบิดนั่นละ โอ้ย น้ำมันตักแล้ว มาสุดท้าย กราบสวัสดีพี่น้องทั้งฝั่งลาวฝั่งไทยต่างประเทศเนาะ ฝากเป็นกำลังใจให้ย่าพากินพาเที่ยวเด้อทุกคน ฝากกดไลค์กดแชร์กดติดตามให้เด้อทุกคนเด้อ คือเบิดเนาะ เบิดเลย มากินส้มแหน่แล้วทุกคน มันก็แซ่บนะทุกคนเนาะ ไป บ๊ายบาย